1, 2, 3, 4. Happy birthday to you. Happy birthday to you. Happy birthday, dear Edwin. Happy birthday to you. मोर फेसबुक और यूट्यूब चैनल सकलोके स्वागतम जनाइছো तो আজি दादार लरा बर्थडे আছে तो केक आनिबले गई आছো তেতিয়ালৈকে আপোনালোকে ভিডিওটো চাই থাকক বাইক চলাই গৈ আছে তো মই ওলাই আছো আমি ভাদৈ পাছালি টাউনলৈ গৈ আছো তো কেক আনিবলে তো কেকটো তাত অৰ্ডাৰ দিব লাগে তো গৈ মিলি ভাদৈ পাছালি পাম তাত গৈ মিলি আকৌ কেকটো অৰ্ডাৰ দিম তাৰপিছত আৰু 3-4 ঘণ্টামান লাগে তাৰপিছত আৰু লৈ আহিম তেতিয়ালৈকে আপোনালোকে ভিডিওটো চাই থাকক তো ইয়া আৰু অলপ দূৰ ভাদৈ পাছালি টাউন পালোহি তো এইটো স্কুল হয় তো এইডোখৰত আমাৰ ভাদৈ পাছালি থানা এই লেফ্ট সাইডত মই গাড়ী ৰখি আছে এইটোৱে হয় ভাদৈ পাছালি থানাত তাৰপিছত আগত পুরো রাস্তাও বনি আছে না নতুনকে রাস্তাও বেয়া এইটোৱে হ'ল ভাদৈ পাছালি টাউন তো আমি আৰু অলপ দূৰ কেকৰ দোকানটো পামহি তো ফাইনালি আমি এইয়া কেক অৰ্ডাৰ দিয়া দোকানটোত পাই গ'লোহি ইয়া ভাইটি আগলৈ সোমাই আছে এইটোৱে হয় দোকানটো তো ইয়াতে কেকটো অৰ্ডাৰ দিম এইবিলাক আইটেম আছে কিবা কিবি ক্লিন বম খাবলৈ বৰ টেষ্টি দেখাইছে তো আমি ভাদৈ পাছালি কেক অৰ্ডাৰ দি 3-4 ঘণ্টামান লাগিব বুলি ক'লে ন তো আমি কি কৰিম বুলি সেইকাৰণে ভাবিলোঁ ভাইটিৰ লগত ভাইটিয়ে ক'লে কি কওঁ ভাদৈ ইক' ৰিজৰ্ট লৈ আহোঁ তো সেইকাৰণে আমি ইক' ৰিজৰ্ট লৈ গৈ আছোঁ তো আপোনালোকক দেখাম আগতে এবাৰ গৈছিলোঁ ইক' ৰিজৰ্ট তো ৰাতি হ'ল যে ইমান ভালকৈ দেখাবতো নোৱাৰিলোঁ আপোনালোকক তো এইবাৰ এয়া ইক' ৰিজৰ্ট সোমাইছোঁহি অলপ দেৰি ইয়াত থাকিম পিছত আকৌ সময় হ'লে আকৌ গুচি যাম তালৈ তো ইয়াৰ সৰু ল'ৰাবিলাকৰ এইটো ইক' ৰিজৰ্টটো চাই লওক তেনে এইফালে ফিচাৰী আছে এয়া খেলিবলৈ সৰু ল'ৰাবিলাক ঝুলনা আছে এইফালে হাতী আছে ইয়াত তো ফাইনেলি আমাৰ কেক অৰ্ডাৰ দিয়াটো হৈ গ'ল এতিয়া লৈ মেলি ঘৰলৈ ওলাইছোঁ চলাই আছে पूरा फुर्ती आज बर्थडे আছে दादार लड़ा है कितना बड़ा यारे बर्थडे আছে আজি याद दे আপনাদের ভিডিওটা চাই থাকিব हैं ओए ते तो 4 नंबर में आ जाए 4 नंबर से भाई मार के चुआर को ना हो चल को केशु कहां है जे नौटंकी करत है केक काटे ए केक ता हम नहीं काट देबो कि जाने धूमधाम काट दे तो नहीं छुपे हां छूना मत उसको मत छू तो लाइट में दम एक टॉफी ले दादी की बोल दे ले दादी ओ पाए गेली तो मैं बाबा ना ते लाल भैया देखी लाल भैया एकदम लाल भैया ठीक है तो मैं काट ले बोल हमने किबा बना ये बोल दे ठीक की बना रहे तो ये दूध केक काट के बताओ अरे लाल भैया रख में दूध बना हां टुकुन रहो हो हमने केक ता काट ली थी तोनी सुनबा न काटबा सुनाई देवा हां ठीक है तो टुकुन चुपचाप काटबा हो हां ठीक है एक बात 1, 2, 3, 4. Happy birthday to you.
Happy birthday to you. Happy birthday, dear Edwin. Happy birthday to you. God bless you. May God bless you. May God bless you, Edwin. Happy birthday to you. खातरा खासे रे ओटा इडुन खातरा खुआ दे को पापा के खियाई दे दी पापा के अकले अकले खासे रे बाबा बाबा खातरा खान दिस जता हैं एने के खा नहीं केक धर मागे खा दे मागे धर छोटू छोटू खा छोटा मोटा हां दादा के खा दे दादा के दादा के आ पापा के नहीं खेबे पापा के ना खोलो है मोर दांत दुखात है दादा तो खा दे हां छोटा ए मजा ए अकले अकले खासे रे इडुन ए भात के हाथ धो आ दिया और चाय कर दे जा पोछा ले जा हाथ दे ए दादी मां के दांत खा दे दादी मां के खा दे खातरा खान दिसे दादी मां के लगा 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 इडुन लगा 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 मजा गुड हैप्पी